สบายดีค่ะทุกคน มื้อนี้สิมาเย็บงานผ้าขางเสื้อเชิ้ตให้เบิ่งเนาะทุกคนเนาะ อันนี้ก็คือเสื้อเชิ้ตเนาะ งานผู้ชายผ้าขางเนาะทุกคนเนาะ นี่ ขางมันสิเป็นแบบนี้เนาะ เวลาเฮาโค้งเสร็จแล้วเนาะ เฮาก็จะปะไว้ประมาณนี้เนาะ เฮาก็สิมาม้วนเลยทุกคน ม้วนขางเนาะ ม้วนขางเสื้อเชิ้ตเนาะค่ะทุกคนเนาะ นี่ เฮาสิปะไว้ประมาณนี้เนาะ เฮาสิมาพับเอาเนาะค่ะเนาะ กะเอาประมาณตีนผีนี่แหละ บ่ใหญ่ดอก สองข้างพับเท่ากันเนาะค่ะ ข้างนี้คือกันเนาะค่ะเนาะ ตอนนี้เฮาผ่าขางเสร็จแล้วเนาะ นี่เนาะทุกคน มันสิเป็นอันนี้เนาะ หลังจากที่เฮาผ่าขางแล้ว เฮาก็สิมาม้วนชายต่อเนาะทุกคน เดี๋ยวม้วนชาย ถ้าเบิ่งคลิปต่อไปเนาะค่ะ